안녕하세요. 고기 민입니다. 와하. 이제 곧 크리스마스 시즌이기도 하고 북한에서 이맘때가 되면은 굉장히 눈도 많이 오고 또 연말 분위기도 내면서 크리스마스는 없지만 되게 나름의 그 안에서 명절 분위기를 굉장히 많이 만들어가는 그런 분위기였는데 뭐 눈도 왔고 조금 북한의 기억도 나고 그래서 우리만의 북한의 분위기도 낼 겸 저희도 이제 보라우의 연말을 맞이하게 되지 않습니까? 그래서 보라우의 나름의 망연회 같은 거를 좀 여기서 보내고 싶어서 그래서 산속에 들어왔습니다. 예. 북한에서 크리스마스를 한 번도 들어본 적이 없나요? 북한에서는 그래서 들어본 적이 없지. 북한에는 없으니까. 근데 사실 나 한 번 들어본 적 있긴 해. 어떻게 들어봤는데? 그 북한에 있을 때 그 CD로다가 미국 영화 제목이 북한에서는 검증된 형사라고 이제 그렇게 돼 있었는데 그게 이제 내가 나중에 한국에 와서 그 영화를 찾아보니까 제목이 다이하드더라고. 다이하드 2를 내가 봤던 것 같아. 내가 찾아보니까 크리스마스 배경이었더라고. 근데 사실 그때 당시에는 뭐 크리스마스가 뭔지도 모르고 하니까 그냥 크리스마스를 관심이 없었으니까 미국의 하나의 명절, 큰 명절인가 보다 라고만 생각을 했었지. 사실 근데 그 영화가 재밌긴 했어. 그냥 우리는 그냥 크리스마스가 중요한 게 아니라 영화가 그냥 재밌어서 열심히 본 거지. 나중에 한국 와서 알고 보니까 예수님 태어난 날이라며. 그렇게 따지면은 사실 북한에도 크리스마스가 있다고 볼 수가 있지. 그것도 심지어 3번씩이나. 에이. 왜 이러니? 아니 원래 크리스마스가 한국말로 성탄절 아닌가? 성탄절? 그래서 북한에도 있지. 북한에는 이제 설마 거기다 엮는 거야 지금? 김일성 생일은 태양절, 김정일이 생일은 이제 광명성절. 김정은이 생일은 아직 공식적으로 뭐 나온 게 없지만 나중에 나오지 않을까? 그 형이 미리 하나 만들어 봐봐요. 이거 뭐라고 했으면 좋겠어? 미사일절. 미사일은 우리 북한의 대포동 미사일이 제일 유명하지 않아? 대포동 미사일? 그럼 이제 대포동절이야? 아 대포동절 좋다. 대가 아니라 되로 하는 거야. 돼지처럼 포동포동 하는. 대포동절? 그렇지 대포동절. 아 좋다. 크리스마스 3개 있고 태양절, 강명성절, 그 다음에 대포동절이 있다고 합니다. 네. 그렇지 대포동절. 지렸다. 그렇다면 여기서 깜짝 질문. 김일성, 김정일, 김정은 생일은? 야 그거는 에이. 야 그거는 진짜 아무 사람한테 물어봐도 다 알걸. 그래, 그거는. 그런 거 진짜? 물어보면 실례야 실례. 처음에 말하기 시작하면 그거부터 시킬걸? 김일성 생일, 1912년 4월 15일, 김정일 생일, 1942년 2월 16일. 김정은 생일? 김정은 생일 1984년 1월 8일. 내가 왜 이걸 외우고 있어야지? 야, 아니 근데 아직 안 죽었다. 형 몇 살 때부터 배웠어요? 나는 기억이 안 나지만 진짜 말하기 시작해서부터 배운 것 같아. 나는 유치원, 북한은 유치원이 낮은 반 높은 반이 있는데 6살에 낮은 반으로 들어가는데 그때부터 나는 배웠던 것 같아. 근데 이제 김일성이랑 김정일 생일을 암기를 못하면 이제 집을 안 보냈어. 어렸을 때는 빨리 집에 가고 싶으니까 이제 막 먼저 손을 든단 말이야. 내가 뭐 암기를 했든 못했든 간에 일단 손을 들어. 딱 손을 들면 이제 선생님은 나와서 해보라 하지. 나와서 못하면 다시 이제 들어가. 다시 외우고 와 이러면 이제 북한은 사실 외운다기보다는 암송을 한다죠. 그치 암송 맞아. 다시 암송해서 와 이렇게 하면은 네 이러고 이렇게 해가지고 다시 멘트에 가가지고 그런 충격적인 것 때문에 아마 진짜 잊을 수가 없는 것 같아. 그러면은 산타라는 것도 당연히 모르겠네. 산타가 뭐야 진짜? 그 원래 이제 모르는 단어가 나오잖아. 이러면 이제 뭐라는 줄 알아? 그게 먹는 거예요, 읽는 거예요? 그렇지. 그 산타 먹는 거예요, 읽는 거예요? 이게 먹는 거야 있는 거야. 불쌍한 것 같아. 북한 전 세계 사람들이 그 알고 있는 크리스마스와 산타를 북한만 모르겠다라는 게 불쌍한 것 같아. 근데 대신 그거는 있지. 너가 알겠던 크리스마스 3절 중에 국가에서 이제 선물을 단식. 그렇지. 그치. 북한에도 산타가 있는데 그 산타가 좀 저희- 개념이 있다는. 사탕 과자 1kg씩 묶어가지고 봉투에 넣어가지고 김일성 생일이랑 김정일 생일 때 딱 학교에서 이제 수여를 하죠. 학생들 다 되는 건 아니고 초등학교만 되나? 초등학교 이하로 다 되는 거지. 초등학교 이하로. 그러니까 초등학교 이하로 다 되는 거지. 그렇지. 그 이상은 이제 그런 과자 사탕 이런 단가류는 안 줘요. 근데 대신 그 어른 또 그 크게 맞는 그 다른 선물이 있었던 것 같아, 그지? 공책이라든가 뭐 이런 있었던 것 같긴 한데. 이런 것들을 또 있었던 것 같긴 선물이 있었던 것 한데. 같아. 그거 아마 당원들만 주는 거 아닌가? 당원들? 에이, 아니야? 당원들은 술. 어쨌든 그 전국적으로 그때 명절 시즌이 되면 뭐라든지 국가에서 약간 명절의 분위기를 어떻게 해서 내려고 굉장히 어른들은 막 뭐 어른들에 맞는 선물을 주고 우리는 이제 그 어렸을 때 생각해 보면은 제일 기억에 났다는 게 그지 그 사탕 과자. 그럼 그것도 산타에서 따왔네. 북한에서 그 산타처럼 그 선물 주려고 했으면 그냥 또 되게 조용했네. 근데
그때 나름 그때 설레지 않았어? 며칠 전부터 잡을 손꼽아 기다리지. 아마 새해가 돼서부터 기다릴 걸. 많이 설렜는데 아마 이 PD가 아마 그 크리스마스 산타 선물 기다리는 것보다 훨씬 더 설레는 마음으로 기다렸을 걸. 그날에는 학교 안 가던 애들도 가지. 그렇지. 아 그렇지. 선물 받으려면 가야지. 가서 선물 받아가지고 오면서 이제 그걸 뜯어서 먹는 애들 있지. 그거 뜯어 먹는다고? 너무 먹고 싶어갖고. 야 대단한데. 먹는 것도 기술 있게 먹어야지. 안 들키지. 들키면 이제 엄마한테 혼나고 애들한테 들키면 왕따 당하. 아 진짜? 아니 왜 들키면 혼나? 자기 건데 선물? 아니 그거는 이제 그 선물이니까 개인 소장용품이 일단 아닌 거지 사실. 그거 선물 받아갖고 집에 가서 가족들이랑 원스님의 은덕을 이제 나누면서 이제 같이 나눠 먹어야 되는데 혼자서 그 사적으로 소비를 해버리면 이제 안 되는 거죠. 와 진짜 눈물 난다 웃기죠? 눈물 나. 진짜 눈물 난다 진짜. 어린 마음에 그 훔쳐먹는 기술 배우기 아니 쉽겠습니까? 근데 그게 네? 다 포장이 있어가지고 가능한가? 그것도 이제 1kg씩 딱 맞추다 보니까 포장돼 하다 보니까 1kg가 참 모자랄 때는 거기다 이제 조금 사탕 과자를 위에다 몇 개 더 올려놓는데 그걸 이제 빼먹은 거지. 야 씨, 나도 그걸 몰랐네. 그걸 알았어요. 너 빼먹었을 걸? 사실 나도 빼먹었거든요. 역시 다 경험담에서 나오는 거라니까. 내가 얼마나 먹고 너 우리 싶어가지고. 동네 살았으면 내가 알려줬을 거야. 내가 얼마나 먹고 싶었으면 내가 침을 꼬박꼬박 삼키면서 집에 뛰어가고 이랬는데 불쌍하다 진짜. 불쌍하다 진짜. 아 나름 며칠 생각해 보니까 북한도 크리스마스가 있긴 있었네. 그 분위기가. 북한의 선물에 대해서는 나중에 최대한 비슷하게 한번 재현을 해보도록 할게요. 여러분이 보면 더 재밌을 거예요 또. 그거는 빼먹는 것도 다 보여주는 거야? 학교에서 뭐 어떻게 선물 주는 것부터 시작을 해서 한번 보여줄까? 뭐 나쁘지 않지. 아 그러고 보니까 교회에서 무슨 크리스마스 날 뭐 아침에 돌아다니면서 노래하지 않나? 북한에도 그런 게 있었던 것 같아. 똑같지는 않지만은 그 2월 16일이나 4월 16일. 충성의 노래 뭐. 아 그래 그걸 맞아. 했었어요. 그래 그 뭐 초등학교고 뭐 중학교 아, 학교는 똑같네, 물론이고 진짜. 어른들도 심지어 다 했던 것 같아. 아버지 맞아. 엄마네. 모든 조직들이 다 하잖아. 뭐 학교, 뭐 그러니까. 직장, 뭐 무슨 어떤 여명 조직 막 이런 데 다 하잖아. 그걸 심지어 그걸 준비한다고 막 밤에 그냥 막 부모들이 모여가지고 막 그러고 우리는 학교 가서 이제 맞아, 애들 맞아, 하고. 맞아. 맞네 그런 것도 있었네. 주로 무슨 노래들을 불러? 충성의 노래 모임이니까. 수영님 그렇지. 감사합니다. 이런 장군님 감사합니다. 다 있단 노래지. 뭐 만수무강 하십시오. 뭐 오래오래 이런. 건강하십시오. 만수무강하십시오. 뭐 했는데 돌아가셨지. 아이, 참. 그거는 뭐 또 영원히 우리 함께 계신다. 아마 그 노래 맞아 가사에 맞아 그런 그런 것도 노래도 있었던 하고 것 같아요. 생각해보면 어이가 없네 진짜. 그럼 연말이 되면은 보통 어떻게 보내? 연말이 되면은 그건 좀 그런 것 같아요. 연말은 사실 이게 남한보다 북한이 훨씬 더 좀 들떠 있다 하는 편이나? 새해를 맞이하는 분위기와 이제 한 해를 마무리하는 분위기가 이제 이렇게 겹치면서 막 막년회도 하고 막년회가 끝나면은 또 새해에 그 맞이 준비를 하다 보니까 크리스마스 시즌부터 다음해 연초까지는 굉장히 그 명절 분위기였던 것 같아. 그치? 그렇지. 올해가 뭐 힘들었을 수도 있고 행복했을 수도 있겠지만 아무튼 올해가 지나가고 새해가 온다는 게 너무 좋았던 것 같아. 그리고 이제 나는 이제 어렸을 때였으니까 이제 나름 기대도 한단 말이야. 설이 되면 엄마가 또 뭐라도 사줄까 뭐 이런. 선물 내줬어? 큰 선물은 아니지만 빨간 양말 새 거 하나 사줬다. 이래도 사실 그때는 막 들떠지. 빨간 양말? 그게 이제 새해 뭐 일이 잘 풀린다 뭐 이런 아. 느낌으로다가. 약간 행운의 이런 그렇지, 의미로 그렇지. 이제 신으려고 하면 사실 많이 부끄럽고 막 그렇긴 하지만 받는다는 것 자체가 이제 의미가 있는 거 아니야? 맞아. 그래도 나름 좋았던 기억도 있다. 그래도 그 연말에는 되게 행복했던 기억. 그러니까 연말에 맨날 애들끼리 모여 앉아서 뭐 그 알지 그 오락회 천리 콘텐츠 찍을 때 뭐해서 넌 오락해? 그냥 이제 막 전기가 안 들어온다 이러면 막 기타를 하나 뭐 맞아, 맞아. 대충 기타 맞아. 뚱땅거리든가 다양실 거도 전기가 들어왔다 이러면 이제 뭐 그 녹음기 녹음기 같은 거 켜놓고. 녹음기 같은 거 켜놓고 이제 막 서로 이제 노는 거지. 술 한잔 하고 맛있는 음식 먹고 친구들끼리 어. 모여서 이제 춤도 추고 노래도 부르고 사랑도 싹 트고 이렇게 하면서 깍탔어 그래서. 그러면서 노는 거죠. 그래도 되게 그렇게 힘들게 살면서도 또 그 안에 나름대로 느끼는 그런 행복감들도 있었던 것 같아요. 되게 단순하면서 그렇지. 남조선 자본주의 굉장히 복잡하고 관계에 단절이 일어나는 것 같은 느낌이 드는데 북한은 항상 그 마을 사람들이 모여서 있고 이웃끼리 왔다 갔다 하고 같이 나누고 이런 것들이 굉장히 잘 돼 있어서 그 안에서 나름대로 행복이 있었던 것 같아요. 그러니까 나 그래서 그 드라마 그 응답하라 1988 나 그걸 보면서 진짜 눈물 많이 흘렸잖아. 아이 또 갬성 왜 그러냐 또 그러니까 이게 무슨 요즘 어디 아파? 어떻게 하지? 아니 진짜 근데 그 1988이 진짜 우리가 어렸을 때 살았던 거랑 똑같지는 않겠지만 진짜 비슷하더라고. 그치, 비슷하지. 여기는 많이 바뀐 것 같아 옛날. 그러니까 옛날에도. 막 서로 음식 해가지고 서로 나누고 막 이 집에 들고 가고 나 어릴 때 그런 거 많이 했다니까. 명절 되면 막 뭐 이렇게 한 그릇씩 나눠 먹고. 맞아 맞아. 나눠 먹는 또 재미가 있지. 그래서 연말은 결국은 이제 크리스마스는 없었지만 그 나름 재밌고 행복했던 시간이었다라고 생각을 하여 나는. 참
고향 사람들이 많이 보고 싶네요. 친구들 친구들도 많이 보고 친구들 이제 군대 가다 제대로 했겠네. 사람들이 북한도 갑자기 죽었다는 사람들이 너무 많아갖고 하. 제발 다 살아있으면 좋겠네요. 통일될 때까지. 정말 북한 사람들도 크리스마스는 없지만 산타는 없지만 그 연말 분위기를 가지고 또 한 해를 잘 이겨내면서 지냈으면 좋겠습니다. 우리가 남한에서 항상 응원하고 있다라는 거를 알았으면 좋겠네요. 그리고 이제 뭐 지금 저희와 같이 또 남한에 와 있는 분들도 그렇지. 고향 생각이 더더욱 많이 날 시기인데 우리 탈북민들 모두들 다 같이 힘을 내서 또 이겨냈으면 좋겠습니다. 네. 그리고 우리 남조선 분들 네, 저희 컨텐츠를 보고 계시는 남조선 분들과 안 보시는 남조선 분들 모두 행복한 한 해가 되길 바라고 연말 마무리도 잘 하시기 바랍니다. 보라우는 항상 응원합니다. 열렬히 응원합니다. 열렬히. 메리 크리스마스랑 해피 뉴 이어 한번 해야 되는 거 아니야? 하나 둘 셋. 메리 크리스마스. 해피 뉴 이어. 해피 뉴 이어. 이게 자본주의 버터야. 버터 야, 아 진짜 맛있다니까. 다 뜨거 이게 뜨거가지고 어떻게 하지? 어? 눈에다 좀 비벼? 아니지. 이거를 자 보이십니까? 오, 생각보다 잘 야. 꽂았다. 여기다가 자본주의 버터가 또 맛있어요. 어쩔 수 없다. 시령님께서 아무리 우리를 세뇌를 해도 맛있는 건 맛있는 거니까. 자, 꼬챙이에다가 찍어서 아주 그냥 황새바람이 물들어가지고. 됐어 그리고 그리고. 자, 얼추 비슷하게 녹아. 좋아. 좋아. 이렇게 딱 녹아야 돼. 우리는 항상 불 때면은 이렇게 감자는 빠질 수가 없죠. 대홍단 감자 나중에 한번 노래 불러드릴게요. 야 근데 버터. 맛있지. 맛있다. 맛있지. 봐봐. 야 아주 대표적인 맛인데? 어쩔 수 없다니까 자본주의는. 고소하고 맛있어. 그러면 감자에다가 그 짭조름한 버터 이름이 뭔지 모르겠지만 그냥 짭조름한 버터면 됩니다. 거기다 이제 감자를 이렇게 구워서 탁 발라서 드시면은 진짜 맛있더라고요. 누가 그렇게 먹는 건 제가 봤거든요. 야 맛있다. 기가 막히다.